สวัสดีเจ้า อีโคไลท์ วันนี้จะปามากิ๋นมาช็อปแบบปื๊นบ้านของไทยอง โตยมาเน่อเจ้า ปู๊นปู๊น ว่าแล้วก็มาเถิงวัดป่าตาล บ้านบวกค้าง สันก๋ำแปง มาอุดหนุนผลิตภัณฑ์ของชุมชนก่อนเลยเจ้า มีเสื้อผ้า ผ้าถุง งามๆ ของไตยอง ไตลื้อ ซึ่งจาวบ้านเปิ้นทอกั๋นเอง ให้เลือกมากมาย พร้อมลายๆ ซักกั๋นเลยทีเดียว ช็อปแล้วเริ่มหิวกั๋นละเจ้า กับข้าวตี้นี่มีหื้อเลือกกิ๋นสะปะอย่าง ของกิ๋นบ้านเฮา เลือกเอาเต๊อะนาย ของกิ๋นลำๆ อยู่ตี้คนมัก ว่าแล้ว พี่ยักษ์ของเฮาก็ขอสักงีบนะเจ้า ล้วนสะปะมากมี ฟังหื้อดีเน่อ ฟังขยาดจ๋นเพลิน มาบลื่นน้ำลาย แก๋งแคจิ๊นงัว ไส้อั่วจิ๊นหมู แก๋งหน่อไม้สัง คั่วปลาทูปู น้ำพริกแมงดา กับน้ำพริกอ่อง คั่วผักกุ่มดอง น้ำปองน้ำปู แก๋งผักแสงดา ใส่ป๋าแห้งตวยนะเจ้า แก๋งบอนแก๋งตุ่น กับแก๋งหยวกกล้วย ตำมะนุนยำเต่า สาบะเขือพลอย ฝากกดไลก์กดแชร์ อีโคไลท์ ของกูรูล้านนา ตวยนะเจ้า สวัสดีเจ้า แก๋งบะขอนกำ แก๋งอ่อมเครื่องใน เครื่องในงัวเน่อ แก๋งผักเลือดลอย